Hello everyone, আসসালামু আলাইকুম। Welcome back to my channel. আমি ইবা কইরাম নিউ জার্সি থাকি। আশা করি আপনারা খুব বেশি ভালা আছইন, যে যেখানো আছইন। আমিও আপনারার দোয়ায় আল্লাহর রহমতে অনেক বেশি ভালা আছি। তো অনেকদিন পরে আমি একটা ডেইলি লাইফর ব্লগ লইয়া হাজির অইলাম। আশা করি আপনারা এনজয় করবা। তো আজকে শুরুতেই ঘুম থাকি উঠি দেখরা আমি নাস্তা বানাইলাম। তো এই নাস্তাটা অবশ্য আমরার ঘুম থাকি উঠতে লেট অইছে, লাইক 11টার দিকে। তো কইলাম অনেক হাংরিও আছলাম, তো যার যেটা ইচ্ছা আর কি বানাইয়া খাওয়া অর। তো আমি আমার লাগি কয়টা চিকেন উইংস ভাজছি আর ভাত ভাজি করছি, ভাত বিরান। আর ইখানো দেখতা পাররা আমি চা আর কুকি নিছি। তো এখন খাওয়া দাওয়া স্টার্ট করমু, নাস্তা, দেন আস্তে আস্তে লাইক দুপুরে রান্না বান্না স্টার্ট কররাম। ইখানো আমি like peri peri chicken বানাইবার লাগি মশলা কি সব ধরনের স্পাইস ম্যারিনেট করি নেওয়ার লাগি একটা সস বানাইয়া নিরাম। আর পেরি পেরি চিকেনর রেসিপিটা আমি ইতিমধ্যে শেয়ার করছি। তো যারা এখনো আমার ই রেসিপিটা দেখছইন না বা ই ভিডিওটা দেখছইন না পেরি পেরি চিকেনর, দয়া করিয়া দেখিলিবা, হয়তো বা আপনার কাজো লাগতো পারে। তো আমি আজকে লাইক চিকেনর লেগ পিস দিয়া ই পেরি পেরি চিকেনটা বানাইয়া নিরাম গিয়া, কারণ অইলো আমার ঘরর মানষে এত বেশি ভালা পাইছইন, তারা কইন রেস্টুরেন্ট থাকি আরও বেশি মজার অয়। তো আমি কি বানাইয়া নিরাম গিয়া লাইক আমার টিফিনর বক্সো বা যে কোনো সময় খাওয়া যায়। তো ম্যারিনেট করি রাখি দিলাম, তারপরে আর কি লাইক ভাজিয়া নিমু কি। আর আজকে আমার দৌড়র লগে একে চলতে অইব, বিকজ আজকে রাত্রে লাইক আমরা বারা ডিনার খাওয়া যাওয়ার কথা, লাইক আমার ফ্রেন্ডর হাজব্যান্ডর বার্থডে। আর ফ্রেন্ডর হাজব্যান্ড কিতা, আমি তানরে লাইক বড় ভাইর লাখান দেখি, আমারে অনেক মায়া করইন। তো বার্থডে সেলিব্রেট করা অইব আর কি। সো তার লইয়া একটু বিজি আছি, বারা যাওয়া আছে। তো দেখতা পাররা আমি চিকেনটারে ম্যারিনেট করিয়া দেন আর কি এগুলারে আমি ফ্রাই প্যানর মধ্যে আর কি বানাইলিরাম, রান্না করিলিরাম আর কি। তো দেখতা পাররা এখন পেরি পেরি চিকেনটা রেডি অই গেছে। Looks so yummy and খাইতেও অনেক মজার কিন্তু ই পেরি পেরি চিকেনটা। আর ইখানো আমি তাড়াহুড়া করিয়া আলু দি আর ডিম দি রান্না কররাম, কারণ ইটা আমার অনেক একটা ফেভারিট খাবার। আর ইখানো আমি লাইক শুটকি শিরা রান্না কররাম। আমার ফ্রেন্ডে লাইক তাই শুটকি শিরা রান্না করতে পারে না, তো তাই চাইছে আর কি আমার আতর খাইতো, তো তাইর লাগি আর কি রান্না কররাম। অ্যান্ড আমার ঘরো খাওয়া অইব। আর ইগুলা আছলো ফ্রোজেন পাতা আমার গার্ডেনর, কদু পাতা, অউ কদু পাতা দি আর মাছ দিয়া শীতল শুটকি দি রান্না করছি। আর ইখানো দেখতা পাররা আমি কয় পিস মাছ ভুনা করি নিছি কি। তো দুপুরে রান্না বান্না করার পরে আমি আর আমার ফ্রেন্ড, তাইর হাজব্যান্ডর আর কি লাইক বার্থডে, তো আমরা বারইছি লাইক শপিংও যাইতাম। তো তাই খাইছে না কিচ্ছু, তাই হাংরি, তো তাইর লাগি আর কি আমরা জারো কিংও গেছি। আমরার ইখানো একটা জারো কিং আছে, আমরার বাসার কাছেও, অনেক মজার ফুড। তো তাই খাইছে না হিসাবে তাইর লগে আমারও খাইতে অর। তো আমরা এই দুইটা জারো অর্ডার করছি, চিকেন জারো আর চিকেন উইংস। তো এখন দুপুরে খাওয়া দাওয়া আমরা বারেও কররাম, ঘরো রান্না করছি আর ঘরো খাওয়া অইছে না। আর জারোটা আমার অনেক ভালা লাগে খাইতে, অনেক মজা অয় তারার ইখানোর। তারপর আমি আর আমার ফ্রেন্ড আমরা ডাউন টাউন যাইরাম। তো ডাউন টাউন যাইতে আমরার বাসার কান্দাত একটা গ্রেট ফলস আছে, ই গ্রেট ফলস লইয়াও আবার আমার চ্যানেলো ভিডিও আছে অনেকটা, আপনারা চাইলে দেখতা পারইন। লাইক নায়াগ্রা ফলসর মতো নাকি তুরাতুরি লাইক সিমিলার আর কি। সো ইটা অইলো গ্রেট ফলস অয়, Patterson great false. তো আমি আর আমার ফ্রেন্ড এখন ডাউন টাউন যাইরাম, থুড়া লাইক ডেকোরেশন করার লাগি ঘর, অতা বার্থডে জিনিসগুলা কিনার লাগি। তো দেখতা পাররা আমরা ডাউন টাউন আইছি। তো ডাউন টাউন আইয়া পয়লা আমরা লাইক ব্যাংকও যাইমু, bank of America, থুড়া কি ক্যাশ টেকা উঠানি লাগবো। আমরার যা যা দরকার আমরা কিনিয়া দেন থুড়া গ্রোসারি শপিং করার লাগি ডাউন টাউনর একটা সুপার মার্কেটো ঢুকছি। তো ঢুকিয়া কিছু লাইক ভেজিটেবল, কিছু জিনিস আর নেওয়া অইবো। তো ডাউন টাউন থাকি ঘরো আইয়া আমি আমার ফ্রেন্ডর ঘরর লাগি মিষ্টি বানাইছি আমার নিজর হাতে, লাইক কালোজাম মিষ্টি। আর ই মিষ্টির রেসিপিটাও আমি ইতিমধ্যে আমার চ্যানেলো আপলোড করছি, যারা দেখছইন না এখনো দেখিলিবা, যদি ইজি ওয়েতে বানাইয়া আপনারার ফ্রেন্ডর লগে, ফ্যামিলির লগে শেয়ার করবা, তারা খাইয়া অনেক মজা পাইবা। তো সন্ধ্যা অই গেছে, সন্ধ্যার সময় লাইক আমরা রেস্টুরেন্টো যাইরাম, লাইক খাওয়ার লাগি, রাত্রে ডিনার করার লাগি। দেন বাসাত আইয়া আমরা কেক কাটমু। তো ই রেস্টুরেন্ট তো আমি মনে হয় অনেকবার দেখাইছি, লাইক বারাকা রেস্টুরেন্ট, আমরার ক্লিফটনর একটা Arabic restaurant. So ওখানো আইছি খাওয়ার লাগি। তো তারা প্রথমেউ দিছে লাইক অ্যাপিটাইজার হিসাবে যেটা, তো আমরা খাইরাম। তো এখন আমরার কাঙ্ক্ষিত ফুডগুলা আইবো, আমরা খাওয়া দাওয়া কইরা দেন ঘরো আইয়া কেক কাটিমু। যদি আজকের ভিডিওটা আপনারার কাছে ভালা লাগে, অবশ্যই like, comment, subscribe করিয়া আমার চ্যানেলটার পাশেও থাকবা, আর বেশি বেশি করি আপনারার ফ্রেন্ডস অ্যান্ড ফ্যামিলির সাথে শেয়ার করবা, যাতে করি আমার চ্যানেলটা একটু গ্রো হয়। I don't know কেনে আমার চ্যানেলটা এখন ভিউ অর না, আমি এভরি টাইম কই, লাইক জানি না কেনেও বা কই, বাট একটা মায়া অই গেছে ইউটিউবর প্রতি, যে ইউটিউব ছাড়তেও পাররাম না, ধরতেও পাররাম না, মাঝখানো আগে লাইক আটকি রইছি, ছাড়তেও পাররাম না, ধরতেও পাররাম না, এমন একটা অবস্থা। সো সবে হেল্প করবা যাতে করি আমি আগ্রহ পাই আরও new new video, সুন্দর সুন্দর ভিডিও আপনারারে উপহার দেওয়ার লাগি। তো তারা খানি দিলাইছে, তো আমরা সবে like chicken soup order করছি, দেন একটা বড় কাবাবর প্ল্যাটার অর্ডার করছি। তো এখন আমরা সবে খাওয়া দাওয়া করমু, এনজয় করমু, দেন খাওয়া দাওয়া করিয়া দেন বাসাত যাইমুগি। তো আমরার লগেও থাকবা, কুনুখানো যাইবা না, ভিডিওটা শেষ পর্যন্ত দেখবা এন্ড এনজয় করবা। ভালা লাগলে সুন্দর সুন্দর কমেন্ট করবা। আমরা অনেক অনেক এনজয় করছি, অনেক মজা করি খাইছি। খাওয়া দাওয়ার পরে এখন আমরা বাসাত যাইরামগি। তো বাসাত আইয়া দেন আমরা কেক কাটা অইবো, ভাইয়ায় কেক কাটিবা। তো আমরা সবে কেক খাইমু এন্ড আরও অনেক গল্প সল্প অইবো। তো অনেক মজা করলাম আর আজকের দিনটা আমরার খুব বেশি ভালা গেল। আশা করি আপনারার কাছেও ভালা লাগছে। তো সব খুব খুব বেশি ভালা থাকবা, আমার লাগি এন্ড আমার ফ্যামিলির লাগি দোয়া করবা। আপনারার লাগিও রইল অনেক দোয়া এন্ড ভালোবাসা। তো আজকের মতন আমি ওখানো বিদায় নিরামগি, আবারও আইমু নতুন কোনো ভিডিও নিয়া, নতুন কোনো রেসিপি নিয়া। ততক্ষণ পর্যন্ত আপনারা সব খুব খুব বেশি ভালা থাকতা, দোয়া করি। আল্লাহ হাফিজ, take care all, আসসালামু আলাইকুম।